雪真愛爽。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶貴，真認真，真打拚，毋好停跳。𠊎人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會行你做伴。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶貴，愛認真，愛打拚，毋好停跳。 轉手，較早睡，較早起來身體好，睡傷多會發肥發肥哦，變做大肥猴。 恁形就聽阿公一定做做運動。手食傷多會變肥哦。毋定定形會閣變較肥哦。 老朋友，真久無影啊！其實老朋友賣食吐，吐賣食，欲共分共形切落議論紙。黑皮草現得泡茶，好茶味个香味正會來个。請坐。好。啉茶。氣味好無？真好，真好啉，真經係好茶。這係𫣆台灣一號茶米，佢實在係台灣个好茶米，真香，真甘，閣真好啉。 阿公，你若賣食吐食光，長面泡茶，長面閣講老虎个故事分𠊎聽好無？ 𠊎嘛真久無聽老友頭講古，𠊎嘛討聽。好啊，𠊎上回講到哪站？ 食光啊，你上回講到老虎个小事體老墩，想討好功夫，都袂得老虎罰。大事兄真嚴，小事體會堵袂歇。阿公，老墩定罰了後，就袂用好功夫喲。 你會得時候有錯啊！老墩就係想辦法討豆腐金煙棍，歸樹底下去尋師兄老長棍。長棍師兄，𠊎想討好功夫，你教𠊎功夫好無？ 細師弟，阿仙師師父有講過，若入門頭毛愛好紋一年，正會用好武。 這𠊎知，毋過𠊎來真人社，就係為著好武功。袂用好武，𠊎來拜師，就無意思啊。所以長棍師兄，拜託你教𠊎功夫啦。 這位所在也算秘密，好 𠊎就投交你个功夫，但係你千萬莫讓𠊎講出去，若無大師兄若知，𫣆兩個能會真慘。 𠊎知，𠊎知，長坤師兄，你較緊教𠊎金煙棍。 好，𠊎先教你基本一棍路，注意䀴。好， 呀，啊。廖敦真有好武个頭腦，得廖長坤教一段時間了後，廖敦會打金煙棍囉。廖敦師弟，想毋到𠊎正教你幾日，你自家金煙棍个招式學會啊，實在真厲害。 其實對𠊎入門拜師了後，𠊎真能有偷䀴你人練武功，所以𠊎對金煙棍真了解，練起來當然特別緊。 所以𠊎共你發，你嘛會感覺真緊啊！ 哎呀，真切！ 係大師兄慘啊！長坤，細師弟較細漢毋知，想著較緊偷學功夫，你做師兄，毋但無教導佢，也渡佢一直毋著。你講𠊎該仰子處理？大師兄，𠊎知毋著啊！ 大師兄，係𠊎拜託長坤師兄教𠊎功夫个，你著發就發𠊎一儕就好，𠊎毋驚你發。 廖敦，注意你講事个口氣。 哼，無公平啦！你人練功夫就會用，𠊎想著練就無用。大師兄，𠊎共你挑戰，你正知𠊎比你也較強。 細師弟，你講麼个？你想著挑戰大師兄，賣毋出糧，你會死得真歹䀴。 𠊎正毋驚，自𠊎入門能禁止𠊎，𠊎都毋會歇啊！𠊎來踅咧講你進行社武館，拜阿新師做師傅，就為著學武功。有武功，𠊎正有彩頭保護自家。 好，𠊎接受你个挑戰。大師兄你。 注意䀴招啊！呀！氣力毋罅，速度嘛毋罅，無合格。 䀴𠊎頭厲害四點尾啊！哦，真切啦！𠊎手，𠊎手真切啦！啊！ 細師弟，你有要緊無？廖敦細師弟，你注意䀴，這正係金煙棍四點尾。佳哉無傷著骨頭，長坤，渡細師弟進武館一生壽。係，大師兄，細師弟應戰擂。 𠊎一定著過較認真練功夫，𠊎一定著比大師兄過較厲害啦！ 有武功正有法度保護自家，較早𠊎哪曾有講過這故事。哈哈哈哈哈！老油頭，好茶𠊎啉了啊！𠊎討過開了啊！老油頭，𠊎有閒會過來。想討啉茶，記得愛過來哦。呼呼呼，𠊎一定會記得，再見囉。 阿公啊，這擺老綴有定罰到真淒慘哦。 當然有，老虎不但罰老綴，更可過加寫100遍，過罰佢擐水桶、箍抹布。細猴賣停停，還食保持恁少。適光，老綴想討好功夫係為著保護赤崁，在該个時代有間多土匪歹人，無好武功實真危險。 係啊。 毋過阿仙師教佢真嚴，老綴還感覺討好功夫。人講有一就有二，老綴一定會過討練功夫。 無毋著，老綴利用時間在討練功夫。有一日暗夜時，哦，總算係寫好啊！大師兄功課排腹多，明明係佻在當个寫尾了，無時間討好功夫。哼！今暗啊，大家應該能回落來啊，跈你睏師傅落去練功夫。呀，哈，啊，哈！就在老綴專心練功夫个時務，兩個蒙面人爬起來進行沙布凳。這次進行沙，毋平，去救命先，請。現場有一個細子在頭前練功夫，先甲馬隊分開，正過尋阿仙師。好。 師傅講過，三更半夜，偷入落屋下，去个切啊！小小年歲，想袂到經過先趕上過，毋過現在一個細子，想討罵𠊎兩個大人，現實在真戇想。 做錯係你兩個歹人，𠊎就會用𠊎个大師兄證明，𠊎个武功真厲害，贏金煙坤啊！老綴半夜偷練功夫，堵著歹人想討爭功，毋過有心力毋罅，欠缺實戰經驗个老綴，煞得蒙面人罵粗俗。你罵死！欺負細子毋係強人，無面先學天難入。大師兄，𠊎 細師弟現粗相，先莫講事。現係不殺，到𠊎拳頭擋毋核，正有資格問𠊎名。上帝个慈愛，喝！廖敦危險个時務，老虎出現決鬥兩個蒙面人，蒙面人知毋係老虎个對手，打出煙霧彈離開現場囉。 走。 哦，走忒了啊！細師弟廖敦啊！老虎係真艱難閣真氣，但係一方面佢得思考，蒙面人暗夜時探進行社个目的，佮對方个身份到底係麼个？佢个目的𠊎毋知，𠊎干焦知𠊎个目的係做猴發大財。無毋著，目的係正一個，做發財後環遊世界。 你真大牌人，你拜託打黑人做得到囉？ 𠊎想等𠊎大隻烏狗咬死黑人。檳榔屋，𠊎萬獸之王大狗王个大隻烏狗，做做發財死猴囉！無毋著，這擺真有效，𠊎真滿意。猛請！上頭頭就發財猴！ 愛先問過𠊎人。 無毋著。檳榔屋，乖乖交出發財猴！那麼今日毋係現世？ 這黑人土雞不出聲。 無毋著，烏牛發球！結果咧飛！老大， 大麼个，較緊發球！ 一掃，讓𠊎超音速度飛貼球。好。得了个三聲體，讓黑人表現無問題。讓𠊎人比超級閣較超級个閃電牛高峰77777。 哦，風乾頭，阿公啊！ 大家較緊尋素材辦案。風雨，黑人个球飛上天啊！過來，7萬黑人飛上天！哼，讓七招風將！舞台班，火牛公！長布，嘿！ 老瞽叟啊，惹𠊎檳榔王个頭神發明，檳榔加持土牽手！啊！大家注意，球跌落來。哈！ 轉手較緊過來。 細金，較緊共細猴扶過來。 好。 仰子又過失敗？老大，慣勢之虎。𠊎真毋認！細猴金寶貝，檳榔王，係人該氣得。𠊎人愛放殺咧，無毋著。後一集也係該心塞事情發生呢，請閣收影劉文火布袋戲，細猴金寶貝現集个知。大家好，𠊎較秀才，上集个尾彩，司機豬哥夾死咧，豬王烏牛搞上天，答案切圓通，毋知還有搖著無？今日閣得大家搖一个尾彩，紅豬肚、烏腸肚、紅羊婆、兩叉骨，等搖一陣做下會食皮。𫣆人後一集正閣講答案，感謝勞力。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。𫣆人一起跳，跳到日頭紅紅，進來大汗。